내가 누구한테도 털어놓지 못할 첫사랑이 있거든 대학 다닐 때 진짜 공태성이랑 사귄다고 소문나서 신상 다 털리고 사람도 수군대고 잘못한 것도 없는데 괜히 숨어다니면 진짜 고생했는데 그 정도 고생은 아무것도 아닐 만큼 진짜 좋아하기는 했었나봐 저기 저기 떠 있는 별 같은 존재잖아 다시 사져받기 싫어. 무서워 또 나 진짜로 좋아해? 응. 좋아해. 너가 딱딱해서 이빨 부러질 것 같은 찍먹을 좋아해도 아니면 뭐 이건 치아지지 싶은 윈초를 같이 먹자고 해도 아니면 피자에 파이메이트를 올려 먹으라고 해도 좋아. 너가 엄청 좋아. 지금 내가 무슨 말을 하고 있는지 모를 만큼 너가 좋아. 너가 너무 좋아. 너가 너무 좋아. 나 너 진짜 좋아해 너도 나 좋아하는 거 맞지? 아 뭐해? 너 왜 그러는 거야? 너 듣고 싶으니까 알아? 좋아해 아기서야 아닌가 모르겠지 무슨 소리야 아기서야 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 보고 싶었어 아기서야 이 시각 세계였습니다. 이 시각 세계였습니다. 이 시각 세계였습니다. 이 시각 세계였습니다. 이 시각 세계였습니다.